สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาค่ะพี่น้อง วันที่ 4 ที่ผ่านมาเป็นจั่งใดกันแน่น้อเอฟซี มีไผได้ไผหมานบ่เนาะ ประวัติของเจ๊ตาค่ะ สองตัวหลุดเหมือนเดิม เว้าคักแท้เจ๊ตาเจ้า หลุดเหมือนเดิมว่าซั่น ให้หัวแหน่จักหน่อยเนาะพี่น้อง บ่ซีเรียสล่ะเนาะ ลาวพัฒนาออกค่ะ 958 สามตัวบน 29 ล่างค่ะ ของเจ๊ตาเข้าไปวิ่งรูดตัวเดียว สายวิ่งสายรูด 82 ค่ะพี่น้อง 92 29 เนาะ แต้มเดียวค่ะ แต้มเดียว หลุดสองตัวเนาะ ก็หลุดเหมือนเดิมก็ว่าตั๋วเนาะพี่น้อง บ่มีกัก หลุดเหมือนเดิมสองงวดว่าติ โอ้ยเนาะ เป็นแนวใดเนาะเจ๊ตาเจ้านี่ แนวทางเจ้า ซอกหามาแนวใด แนวทางใหม่ แจ้มือใหม่ค่ะพี่น้อง แจ้มือใหม่ ไปต่อ ไม่มีอะไรแน่นอนเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ บ่มีแนวแน่นอนค่ะพี่น้อง ของเจ๊ตา วันที่ 6 เป็นวันศุกร์เนาะค่ะ ลาวพัฒนาค่ะ วิ่งรูดเจ๊ตาให้ 6 กับ 2 สองตัวสี่หาง 60 62 23 24 ค่ะ เบิ้ล 66 สามตัวค่ะ 624 260 วิ่งรูดค่ะ เด่น 6 รอง 2 สองตัวค่ะ เน้น 62 กับ 24 สามตัวเน้นหางเดียวค่ะ 624 เจ๊ตาพารวย ไผจะตามต่อ แจ้มือใหม่ค่ะ แคปหน้าจอไว้ค่ะ ไผจะไปต่อกับเจ๊ตาเนาะ ไปไหวบ่เจ๊ตาเจ้าหลุดดูว่าติ หลุดดูปานนี้ก็เมื่อยเด้ เจ๊ตาพักตั๋วว่าติ เอาที่สบายใจค่ะพี่น้อง ธรรมดาแล้วเนาะ เหนื่อยเราก็พัก หนักเราก็วางเนาะค่ะ บ่เป็นหยังดอกค่ะ เข้ามารับชมรับฟังให้เป็นกำลังแรงใจให้เจ๊ตากะกราบขอบบุญขอบคุณหลายๆ แล้วค่ะ เอฟซีมีแต่ผู้เป็นตาฮัก มีแต่ผู้ใจดีเด้ เอฟซีในช่องของเจ๊ตา เอาไปต่อค่ะ ไปต่อ ช.ชัยชาญ ช.ชัยชาญ เป็นจั่งใดเจ้า ช.ชัยชาญ เจ้าคือบ่ข้ามโขง ลาวพัฒนาวันที่ 4 ค่ะ ช.ชัยชาญ วิ่งรูดหลุด สองตัวบ่เดินบ่มาเนาะค่ะ ไม่มี ลาวพัฒนาออก 958 สามตัวบน 29 ล่างค่ะ ของเพิ่นหลุดไป สองงวดค่ะ เจ๊ตาให้เบิ่ง ช.ชัยชาญ สองงวดหลุดไปเนาะค่ะ มาแค่วิ่งรูดตัวเดียวสองงวด สองตัวหลุดทั้งสองงวดค่ะ เอาเก่าหลุดไปใหม่มาค่ะ มาพิจารณาใหม่ แจ้มือใหม่กับ ช.ชัยชาญ วันที่ 6 เป็นวันศุกร์ค่ะ ช.ชัยชาญ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 7 กับ 1 ค่ะ 7 กับ 1 สองตัวสี่หางค่ะ 71 70 71 70 14 15 เบิ้ล 77 กับ 11 ค่ะ สามตัวค่ะ 170 714 151 ค่ะ คลิปนี้มีสี่เซียนดังเด้อค่ะพี่น้อง มีเจ๊ตา เจ๊ตาพารวย ช.ชัยชาญ เลขล็อกอุดร เลขลับน้ำโสม สี่เซียนดัง ไผอยู่ในใจชอบของผู้ใด อ่านชื่อไปแล้วพี่น้อง เซียนๆ ก็เข้ามารับชมรับฟัง มาพิจารณาใหม่ค่ะ ชอบของผู้ใดก็จัด ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอาที่เฮาชอบเฮามัก วิ่งรูดค่ะ ของ ช.ชัยชาญ เด่นท่อกันเด้อค่ะ เด่นเท่ากัน 7 กับ 1 เน้น 71 41 สามตัวเน้น 714 ค่ะ ไผจะไปต่อกับ ช.ชัยชาญ วันที่ 6 เป็นวันศุกร์ค่ะ เป็นวันศุกร์ จะตามต่อกับแคปหน้าจอเนาะพี่น้อง กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้อง ไม่มีแนวทางก็ไม่มีช่อง กราบขอบบุญขอบคุณ และทั้งหลายๆ เซียนแล้วเนาะค่ะพี่น้อง ไปต่อค่ะ ไปต่อ ล็อกอุดร ไปต่อ เลขล็อกอุดร ลาวพัฒนาค่ะ วันที่ 4 ลาวพัฒนาออก 958 3 ตัวบน 29 ล่าง ของล็อกอุดรเข้าไปอยู่ค่ะ วิ่งรูดตัวเดียวเข้าไป 8 เนาะ 8 บน 2 ตัวจับคู่ไม่มีไม่มาเนาะพี่น้อง 2 ตัวบ่มี หลุดไป เขาแต่วิ่งรูด 2 ตัวมา 1 ตัวค่ะ วิ่งรูด 2 งวดเด้อค่ะ ล็อกอุดรเข้า 2 งวด วิ่งรูดมางวดละตัว ถือว่ายังไม่หลุดเนาะพี่น้อง ยังไม่หลุดสายวิ่งสายรูด ยังบ่หลุดค่ะ ถือว่ายังเดินอยู่เนาะ เลขล็อกอุดรลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 3 2 ตัว 4 หางค่ะ 2 ตัว 4 หาง 63 64 31 30 เบิ้ลค่ะ 66 33 3 ตัวค่ะ 630 364 636 วิ่งรูดเพิ่นเด่นทั้ง 6 ทั้ง 3 เด้อค่ะ วงกลมให้ทั้ง 2 ตัว 2 ตัวเพิ่นเน้นให้ 64 กับ 31 ค่ะ 64 กับ 31 3 ตัวเน้นหางเดียว 364 ค่ะ 364 เน้นหางเดียว กราบขอบบุญขอบคุณเลขล็อกอุดรเนาะค่ะ ที่เพิ่นให้แนวทางมาวางทางช่องด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกอุดร เอา FC ถ้ามีไผตามนำเพิ่น ถ้ามีไผชอบแนวทางเพิ่นก็แคปหน้าจอไว้เด้อค่ะ แคปไว้ไปพิจารณาเบิ่งใหม่ แนวทางใหม่ของเพิ่นเป็นวันศุกร์วันที่ 6 เนาะ แคปไว้ แคปไว้ไปเบิ่ง ไปต่อค่ะ เลขลับน้ำโสม ลับน้ำโสม วันที่ 4 ที่ผ่านมาค่ะพี่น้อง ประวัติเพิ่นเลขลับน้ำโสม ลาวออก 985 3 ตัวบน 29 ล่างค่ะ ลับน้ำโสมหลุดไป วิ่งรูดไม่มี 2 ตัวไม่มีมาเนาะค่ะ บ่มีบ่มา หลุดไป หลุดแล้วหลุดเลยเนาะค่ะ หลุดแล้วหลุดเลย 2 งวดค่ะ เจ๊ตาให้เบิ่ง เลขลับน้ำโสม ไผจะแก้มือใหม่ไปต่อกับเพิ่นค่ะ แคปหน้าจอไว้เบิ่ง ไว้พิจารณาใหม่ ชอบก็จัด ขัดก็ผ่าน เลขลับน้ำโสมเนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 2 4 กับ 2 2 ตัว 4 หางค่ะ 42 41 26 25 เบิ้ลค่ะ 44 กับ 22 3 ตัวค่ะ 426 252 242 วิ่งรูดเพิ่นเด่นทอกันเด้อค่ะ เลขลับน้ำโสม 4 กับ 2 ค่ะ วงกลมให้เทิง 2 ตัว สายวิ่งสายรูดจับตามองค่ะ 2 ตัวเน้น 42 กับ 25 3 ตัวเน้น 2 หาง 252 242 ค่ะ วันศุกร์เด้อค่ะพี่น้อง สายวิ่ง เบิ้ล 4 44 22 งามบ่พี่น้อง จับตามอง อะไรก็เกิดขึ้นได้เนาะค่ะ มาดีอยู่เด้ ลาวพัฒนา เลขเบิ้ลเพิ่น แนวทางเบิ้ล พี่น้องว่าบ่ อะไรก็เกิดขึ้นได้คือว่าล่ะเนาะ แต่เจ๊ตาว่าวันศุกร์จะมักมา มักเดินดี เบิ้ลของลาวพัฒนาเนาะค่ะ เอาจับตามองกันพี่น้อง กราบขอบบุญขอบคุณเลขลับน้ำโสมที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนา ให้โชคดี กันทุกคน เป็นวันศุกร์เนาะค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ